సుందరాకాండ. వేగవంతుడగు హనుమంతునిచే కదల్పబడినవై పూలతో ప్రకాశించు ఆ శ్రేష్ఠ వృక్షములు పూలను, ఆకులను, పండ్లను శీఘ్రమే రాల్చినవి. అట్లు హనుమంతుడు కదల్చిన ఆ వృక్షములు గాలికి కంపించినవి వలె పక్షి సమూహములు ఎగిరిపోయి ఆకులు పూలు రాలిపోగా బోదెలు మాత్రము మిగిలియుండుటచే సేవింపదగినవి కాకుండెను. హనుమంతుడు తోకతో, చేతులతో, కాళ్లతో శ్రేష్ఠ వృక్షములను విరగగొట్టగా అశోకవనిక జుట్టుముడి వీడి చందనాద్యంగరాగము తొలగి చుమ్మించబడిన దంతములు పెదవులు కలదై శరీరముపై దంతక్షత నఖక్షతములు కల యువతివలే కనిపించెను. వర్షాకాలమున వింధ్య పర్వతమునాశ్రయించిన మేఘ సమూహములను వాయువు చెదరగొట్టిన చందమున పెను తీగల జొంపములను హనుమంతుడు చెల్లాచెదురు చేసెను. హనుమంతుడట్లు తిరుగుచూ నచట మనోహరములగు మణిమయ భూములను, వెండి బంగారు రేకులతో కప్పబడిన నేలలను చూచెను. అట్లే శ్రేష్టములగు జలములతో కూడిన పలు ఆకృతులు గల దిగుడు బావులను హనుమ చూచెను. అవి అటనట అనర్ఘములు మణిఖచ్చితములగు సోపానములతో కూడియుండెను. స్ఫటికపు రాతితో కప్పబడిన భూ ప్రదేశమున నాయా వ్యవహిత ప్రదేశములు ముత్యములు పగడముల పొడులతో నింపబడియుండెను. అవి ఆ దిగుడు బావుల తీరములందు మొలచిన కాంచన వృక్షములతో శోభిల్లుచుండెను. ఆ దిగుడు బావులు వికసించిన తామరలతో కలువలతో నిండి ఉండెను. చక్రవాక పక్షుల కూజితములతో, భరత పక్షుల అరుపులతో, హంసలు సారసముల నాదములతో వ్యాపించి ఉండెను. వానికి అన్ని వైపులను చాలా పొడవైన వాగులుండెను. వానికిరు ప్రక్కల వృక్షములుండెను. ఆ వాగులు అమృతము వలె మధురములగు పవిత్ర జలములతో రమ్యముగా నుండెను. అవి వందల కొలది లతలతో, సంతాన పుష్పములతో నావరింపబడి ఉండెను. అనేక పొదరిండ్లతో నవి దట్టముగా నుండెను. వాని నడుమ గన్నేరు చెట్లుండెను. అంతటా హనుమంతుడట నొక సుందర పర్వతమును చూచెను. దాని శిఖరములు చాలా ఎత్తుగా నుండి విచిత్రములై ఎల్లెడలా వ్యాపించెను. ఆ కొండ మేఘము వలె నుండెను. అది గుహలతో కూడి వివిధ వృక్షములచే నావరింపబడి ఉండెను. హనుమంతుడా కొండపై నుండి పడుచున్న నదిని చూచెను. అది ప్రియుని తొడపై నుండి క్రింద పడిన ప్రియురాలి వలె నుండెను. కొన్ని చెట్ల శాఖాగ్రముల నది నీటిలోనికి వంగి ఉండెను. వానితో ఆ నది ప్రణయకుపితయై వెడలిపోవ నుంకించిన ప్రియురాలి వలె నుండెను. అందొకచో వెనుకకు మరలిన జలములు గల యా నది తన పతిపై కోపము వీడి ప్రసన్నురాలై తిరిగి వచ్చిన కాంతవలే నుండుట గాంచెను. కపిశ్రేష్ఠుడు వాయునందనుడగు హనుమంతుడు ఆ నది చెంతనే వివిధ పక్షి సమూహములతో కూడిన తామర కొలనులను చూచెను.